นะ แฟนๆ จากหลายๆ สถานที่นะ ผมมาเป็นกำลังใจกับทีมงานศิลปินผู้ไทย โอ้ย เอา แม่นเว้าอีหยังยาวกะด้อกะเดี้ยแท้เดี๋ยวนี้ เอา กะเว้าตั๋ว มาพ้อพี่พ้อน้องทางเมืองเลย ดีอกดีใจหลาย พี่น้องเพิ่นซื้อบัตรเข้ามาเป็นกำลังใจกันหลาย คือหยังนี่ แม่นซื้อบ่ซื้อเพิ่นก็ฮู้จักอยู่ดอก พี่น้องเพิ่นบ่ได้ปึกคือหมอลำดอก เอา จังได๋จังว่าหมอลำปึกบาดนี้ เอา จักปึกบ่ปึกแล้ว โพดโพซะดอก เป็นหยัง ข้อยอยากเบิ่งหมอลำเต็มที่แล้ว ยามไหนสิร้องสิลำมายืนเว้าแว่ๆ อยู่นี่ฮะเนี่ย โอ้ย อยากเบิ่งหมอร้องหมอลำ คือบ่ไปนั่งเบิ่งคือพี่คือน้องเพิ่นเดี๋ยวนี้แหม ข้อยบ่นั่งดอกตาราง อันโพโลเพเล่ขึ้นมาจังได๋จังบ่มีผู้ใดเอิ้นผู้ใดเชิญแหม ก่อนสิขึ้นมาเทิงเวทีนี่เด้อ มันต้องมีการเอิ้นการเชิญกันขึ้นมาเด้ เอา มันต้องเชิญขึ้นซะก่อนบ่ ฮ้านนี่จังขึ้นได้เนี่ย มันต้องเอิ้นต้องเชิญขึ้นมา เพิ่นจังขึ้นมาได้ โอ้ ต้องเชิญซะก่อนจังขึ้นมาได้ แม่น อันผู้ใดขึ้นมาก่อนที่แรกนี่ ข้อยนี่แหล้ว ผู้ใดเชิญเจ้ามาบาด อุ้ย โพดโพซะดอก โอ้ย เนาะ เออ ข้อยซื้อบัตรซื้อตั๋วเข้ามา ข้อยถามมาฟังหมอลำเด้ บ่ได้มาฟังโฆษกเฒ่าๆ เว้าผู้เดียวเด้ อุ้ย อย่าว่าโฆษกเฒ่าๆ เถอะเว้ย เฮ้อ เปลี่ยนใหม่ซะ เป็นหยัง โฆษกผู้เกิดดนๆ ว่าซั่น โอ้ย มันก็อันเก่าเดียวกันนั่นละ อยากมาเบิ่งหมอลำ อยากมาเบิ่งหมอลำ โอ้ย ไปนั่งเบิ่งนำพี่นำน้องครับผม บ่ ยังอยู่ตาราง มันเห็นบ่ซัดซ้ำอยู่เทิงฮ้าน เอ้า เห็นใจข้อยแหน่แหม ซั่วข้อยสิบูเขาเจ้าออกมาได้ เอ้า จังได๋คือว่าได้บูมาบาดนี้ โอ้ย นั่นทางมานั่น อยู่ฝั่งเขาน่ะ หม่องร้านค้าหั่น เอาติ คนแตกทืดทืดเต็มอะยะอยู่ เอ้า เขาเจ้าคือบ่ซื้อบัตรเข้ามา บ่ฮู้นำเดียว ทางในผัดบ่หลาย ผัดทางนอกผัดหลายซะแน่เดี๋ยวนี้ เอา ทางนอกหลายติ หาทางสิมาก็บ่ได้ หลบซ้ายหลบขวาอยู่ มันเป็นหยังน้อ เขาคือมุงกันคักแท้น้อ เป็นหยังคนคือหลายแท้ ข้อยก็เลยถามเขาเจ้า เออ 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 เขาเจ้าบอกว่ารถชนพะนะ เอ้า สร้างว่าแท้บาดนี้ เอ้า ถึงขั้นตายพุ้นเด้ อุ้ย ตาย โอ้ยเนาะ ตาย ข้อยว่าไทมุงกะหลายหลาย จั่งแม่นบ่เคยเห็นเต็มทีบเอาโลด ติ ข้อยสิหาทางไป ข้อยก็มาบ่ได้เนาะ เออ ข้อยตัดสินใจ ข้อยก็เลยฮ้องขึ้นซั้นแหล้ว เจ้าฮ้องว่าจั่งใด หลีกทางแหน่ เมียผู้ตายมา อุ้ย ข้อยก็ว่าจั่งซี้แหล้ว โอ้ โอ้ย บ่ทันโดนแหวกเป็นทางอย่างดี บ่ เออ ได้โอกาสข้อยก็ย่างอย่างสง่าผ่าเผยซะแล้วข้อย โอ้ ปาดโธ่ พอย่างวิ อันสีชีวิตเมียข้อยก็เลยสะเงิกเบิ่งผู้นอนตายซะดอก เออ เออ ห่ามึงเอ้ย เวรกรรมแท้ ๆ แม่นหยังล่ะบาดนี้ ข้อยว่าแม่นคนตาย เอ้า ผู้ใดตายซั้นน่ะ หมาตาย อุ้ย โอ้ยเนาะ โอ้ย บ่ทันโดน คนมาหุมเบิ่งข้อยซื้อปลืบอยู่ โอ้ย ผู้ใดเขาเจ้าก็สิเบิ่งเบิดล่ะฮือ ก็สิว่าข้อยเป็นเมียหมาฮือใดบุเนาะ เอาจั่งซี้ซะ เอาจั่งใดครับ ข้อยหอบสังขารมาแต่บ้าน ข้อยว่าสิมาจ้างหมอลำวีรพงษ์ วงศ์ศิลป์นี่ พ่อใหญ่วีรพงษ์นี่ อุปา เห็นเงินบ่เนี่ย เห็นครับ ว่าสิเฮ็ดบุญซั้นนี่ เฮ็ดบุญหยังน้อเนาะ ปิดทองฝังมุกซั้นเนาะ โอ้ย บ่มีดอก เขาเจ้ามีแต่ปิดทองฝังลูกนิมิต ปิดทองฝังลูกนิมิต เออ เออ นั่นละ ได้เป็นตัวแทนกรรมการมาหาจ้างหมอลำโดยเฉพาะก็ยังว่า โอ้ สิจ้างหมอลำมันต่อไป จ้างหมอลำว่าอยากได้พ่อใหญ่วีรพงษ์ซั้นเนาะ เอ้า อยากได้พ่อใหญ่วีรพงษ์ แม่น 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 คิวเราหลายหลาย เอ้า เฮ็ดจั่งใดจั่งสิได้หมอลำไปเบิ่งบัด อยากได้หมอลำแม่นบ่ แม่น จ้างคณะผมบ่ เอา เจ้าก็มีคณะหมอลำ เฮ้ย ผมถูกเชิญมาเด้นี่ ติ เออ โอ้ แสดงว่าเจ้าเป็นโฆษกรับเชิญแม่นบ่นี่ โฆษกรับเชิญหัวหน้าหมอลำเด้ครับนี่ ก็ว่าอยู่ บ่ค่อยคุ้นหน้าคุ้นตาปานใดเนาะ ครับผม คันว่าโฆษกเก่าเพิ่นสิเฒ่ากว่านี้อยู่ดอก โอ้ยเนาะ จื่อลาวได้อยู่ เฒ่าพ่อใหญ่นั่นก็ได้ พ่อใหญ่ใด พ่อใหญ่หลอด เอาติ เออ โฆษกเก่าลาว โฆษกเก่าลาว โอ้ แต่ว่าเจ้ามีหมอลำอีหลีบ่เดี๋ยวนี้ คณะข่อยดังคือสิตายนี่ คณะหยังน้อเนาะ เพชรดูดวง โอ้ย เพชรดูดวง ครับ โอ้ ข่อยเคยได้ยินชื่ออยู่ตั่ว ได้ยินอยู่ไสเดี๋ยวนี้ โอ้ ได้ยินไปลำอยู่บ้านอีหยังน้อ อันตำรวจนำจับอยู่หั่นแหม โอ้ คณะนี่แล้วเด้ บ่ บ่แม่น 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 ข้อยคิดพ้อแล้ว แม่นหยัง มันมีอีกคณะหนึ่งตั้งชื่อคณะคือกัน โอ้ คือกัน คณะนั้นเป็นหมอลำขอข้าว หมอลำขอข้าว เออ เอา เพชรจะได้ตำรวจคือจับเขาบัดนี้ อุ้ย เขาเจ้าไปลำขอข้าวแม่นบ่ล่ะ เออ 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 ยามมื้อเช้ามาหมอลำก็ไปหาเก็บข้าวเด้บัดนี้ ว่า บังเอิญมื้อนั้นเฮือนนั้นเขาเจ้ากำลังห่ายข้าวไปสี โอ้ ผู้เพิ่นซุมหมอลำนี่ไปเห็นเขาเจ้าห่ายกระสอบข้าวตั้งไว้ซั่นแล้วแบกไปใส่รถเจ้าของซะแล้ว ฟ้องร้องกันเป็นเรื่องเป็นราว โอ้ย ชื่อคณะคือกัน คนละคน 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 ไปบอกลาวฟ้าวเปลี่ยนเด้อ คนสิเข้าใจผิดเด้ เอาจั่งซี้ เอาหมอลำมาให้ข่อยเบิ่งแหน่ คันลำดีข่อยสิจ้างเลย เอา สิจ้าง เออ สิจ้าง ปาดโธ่ คันลำบ่ดีข่อยไปจ้างคณะใหม่เลย นี่จ้างคณะผมนี่ล่ะ พระเอกผมนี่มีตั้งแต่หน้าตาดีๆ หน้าตาดี วัยรุ่นเสียงดี ปานนั้นบ่ เออ โอ้ย ข่อยมักเด้ คันว่าหมอลำวัยรุ่นนี่ เออ โอ้ย สุดยอด สุดยอด อุ้ย เว้าถืกใจ เอาไป 1,000 ก่อนเอา ขอบคุณครับผม มาจ้างหมอลำโดยเฉพาะ โอ้ย มื้อนี้ ติ๊บดาดาดข่อย เออ เอาหมอลำมา หมอลำมา เดี๋ยว บ่ต้องนั่ง บ่ต้องนั่ง เอา คันระดับเจ้าภาพมาเนี่ยติ นั่งเก้าอี้ครับ ลาละ เก้าอี้มาให้ลูก มา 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 โอ้ กูสิมีสิทธิพิเศษ แต่กูสิได้นั่งโต๊ะนั่งเก้าอี้แท้ เจ้าภาพเนาะ ติ ห่วย อันผู้ใดล่ะนี่ นางเอกน้อย นางเอกน้อย ครับ ป๊าด มาเป็นตาฮักแท้ล่ะ เอาแม่ให้ 1,000 เอาลูกเอา อุ้ย สปอร์ตคักแท้ นางเอกน้อยเจ้าติ ครับผม เออ ให้มันลำให้ฟังเนี่ยเป็นหยังล่ะ โอ้ย ฟังอยู่บ่ เออ ก็ฟังตัวเนาะ นางเอกน้อยเนาะ อยากฟังอีหลีบ่เนี่ย อยากฟังอีหลี เอาลำให้แม่ฟังจักก่อนนี่ลูก เอาแม่ให้ 1,000 ลูกเอา โอ้ย โอ้ยเนาะ อ่ะ ลำลูกลำ อีหล่า มึงลำได้บ่ นางเอกน้อย นางเอกน้อย จักหน่อยล่ะ เอา ฟังเด้อ รอจ้าหน้าใจนี่ว่า ยายสิไปไสครับ ข่อยสิเมือหั่นแหล้ว อัน เป็นหยังคือสิเมือเดี๋ยวนี้ โอ้ย แต่นางเอกน้อยก็ส่ำนี่ ส่วนนางเอกใหญ่มา อันคือจังซี่ ฟังข่อยอธิบายก่อน ฮะ ข่อยรับลาวมานี่ ให้ลาวเป็นหางเครื่องก่อน โอ้ บ่ทันได้สอนการร้องการลำให้ลาว โอ้ เว้าอยู่นี่จับจูดซื่อๆ ว่าหั่นเถาะ เออ เออ ก็ว่าจังซั่นแน่ ข่อยละตกใจเบิด อันข่อยว่าสิไปกินข้าวซะก่อนเด้ ข่อยหิวข้าวซะเนาะ อ๋อ นั่งก่อน นั่งก่อน หิวก็อดเอา เอ้า เบิ่งหมอลำดิ ม่วนๆ มันก็เซาหิวดอกนะ แม่นบ่เดี๋ยวนี้ เออ มันแสบท้องหิวข้าวเลย เดี๋ยวนี้ จะเข้านึงละละละ ไปพักสลับ ไป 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 คือบ่เนาะ เอาจังซี่ เนาะ กูมา ข่อยสิให้เจ้าฟัง ครับผม เอา โอ้ อ๋อ โอ้ น้องนัด เอา เดี๋ยวขออนุญาตจะเข้าหนึ่งเด้อ น้องนัด น้องนัดนะครับ น้องนัด ตอนนี้ผู้ปกครองรออยู่หน้ามิกนะลูกนะ ไปที่หน้ามิกลูก น้องนัดอยู่ที่ไหน ผู้ใดรู้จักก็แนะนำเพิ่นเด้อ นะครับ น้องนัดครับ ไปพบผู้ปกครองอยู่ที่หน้ามิก ด้านหน้านะลูกนะ ขอบคุณหลายๆ ครับผม อันนัดเอ้ย นัดเอ้ย เอ้า อยู่ไสเนาะนัดเนาะ เออ มึงหลงกันกับแม่มึง แม่มึงหลงมึงก็บ่จักกูน่ะ อย่าไปหายากนำเพิ่น เพิ่นไปแล้ว ไปหากันอยู่หั่นมิกเด้อ เว้าพื้นหมอลำคณะข่อยเนาะ เป็นจังไดเนี่ย เอา พระเอกนางเอกมาสังกัดอยู่นำข่อยนี่ มีตั้งแต่ผู้เสียงดีๆ ปานนั้นบ่ ครับ อุ้ย เอามาฟังแน่ แต่ว่าลำเรื่องใดเจ้าก็ลำหลายๆ เรื่องเด้อ อุ้ย ประเภทคณะข่อยเนี่ยบ่ เออๆ บ่ว่าสิเป็นสังข์ทอง เงาะป่า จำปา สี่ต้น สังข์สินไซ องคุลิมาล โจรย่ากินปิง ขุนช้างขุนแผน เจ้ามักเรื่องใดว่าซั่นแหม มีหลายปานนั้นบ่ ครับ ข่อยขอฟังเบิดซุเรื่อง ข่อยสิเลือกเอาเลย เอาจังซี่ ฮะ ฟังพระเอกก่อนเนาะ เอาพระเอกก่อนบ่ พระเอกหน้าตาดีเสียงดี โอ้ย มัก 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 เอามาเลย เอามาเลย เอาเลยเนาะ เอาเลยล่ะเนาะ ช่วงเวลาต่อจากนี้นำพาพี่น้องมาพบกับทีมงานเพชรดูดวง มอบความม่วนซื่นกับพี่กับน้องช่วงเวลาต่อจากนี้ครับ เป็นตาได้งานหลายอยู่ดอกคณะเจ้านี่ ผู้ฟังเอ๋ย รายการเพลงจบแล้วหันมาฟังลำต่อ บ่ให้มันซักซ้าดำเนินเรื่องต่อนิทาน เออ จักเสีย จักเสีย นำพาพี่น้องมาพบกับพระเอก มักคัก มักคัก เออ ลำอีหลีตัว ลำอีหลี ลำเป็นเรื่องเป็นราว พระเอกข่อย โอ้ย โอ้ย โอ้ มันคือถือดาบเป็นตาย้านเลยนะ โอ้ย ปาดคอกูซะเนาะ โอ้ย มาฮ้างซื่อคือคณะแท้เนาะ เนาะ โอ้ย เหล้าคอตายบ่ให้เว้า แนวอยากกินเหล้าขาวบ่ให้เว้า ขอเงินแน่ แพงขึ้นมาทำไม แพงขึ้นมาทำไม เอามาแก้แม่นแน่แม่ พระเอก พระเอก อุ้ย อยากอายคนแน่ อุ้ย เว้าหยังก็อยากอายคน นี่เป็นหยังเดี๋ยวนี้แม่ อุ้ย มันบ่สุภาพ มันบ่สุภาพ เอาก่อนไหม เอาก่อนไหม ก่อนไหมเนาะ เออ เออ โอ้ยเว้ย ละผู้สาวเด้อจำน้อย หมอยปงบ่ทันกัน เอาน้ำมันมาทา จังยาวมา โอ้ย เนาะเป็นจุ่ม โอ้ยเนาะ พระเอก โอ้ยเนาะ อะไรล่ะ ยังอีกบัดนี้ เราเขาไป โอ้ยเนาะ โอ้ย มีเงินนำบ่ โอ้ ได้ฮอดเงินพร้อม ขอเงินแน่ อุ้ย มันจะไม่ละแม่ เหลืออยู่นี่แม่ สิได้แก้แม่บ่เนาะ โอ้ย ยอมแน่ โอ้ย เอา ข่อยไปซื้อเองหรอกกันไหม อุ้ย ติดโควิดนำกันยาก ขอโทษเด้อครับพระเอก ผมสลวดจักหน่อยหนึ่งดิ เออ บ่ถือบ่ซาดอก เออ ทำท่ามีเงิน หันบ่มีเงิน แต่ว่านุ่งเสื้อตำรวจพุ้นเด้ โอ้ย เสือเราเจ็บได้ซื่อดอก ไอ้เหี้ย โอ้ย บ่แม่นสิแม่นอีหลีอยู่บ่ล่ะวะ อ่ะ เอามาลำ มาลำให้ฟังไง เข้าเรื่องเข้าราวพระเอกเอ้ย มันเล่นเป็นตัวหยังล่ะนี่ ไม่น่า ฟังมันลำไปเรื่อย ๆ สมมุติตัวของข้า คือองค์ดำผู้มีหลาย โอ้ย โอ้ย บ่แม่น องคุลิมาน โอ้ องคุลิมานโจรเนาะ องคุลิมาน ได้เดินทางออกจากบ้าน เข้าป่ากระดงเพื่อหาปาดเอาคอ โอ้ แล้วก็ปาดเอานิ้วมาห้อยคอนี่ จะครบ 199 โอ้โห มาเอาหลาย โอ้ แท้ องคุลิมานโจร ได้หลาย ครับ อยู่ในป่าตั้งว่า 3 ปี โอ้ บ่มีมนุษย์คนใดเข้ามาในป่าเลย โอ้ คืออยู่ดนแต่ในป่านี่ หลงป่าครับ โอ้ย เป็นหยังคือหลง สงสัยขวมเขี้ยเขาหลง อยู่ในป่าบ่มีผู้เป็นคนผ่านมาซะเลย อ๋อ ป่าบ่มีก็มีอยู่ผู้หนึ่งอยู่ ผู้ใดล่ะครับ มันสิเป็นคนหรือเป็นอสุรกายในป่าก็บ่จัก เอ้า คือว่าจังซั่น โตดำๆ โอ้โห เห็นแต่หน่วยตา โอ้ย แล้วก็ถือกระเช้า อุ้ย ใส่รองเท้าบูท อุ้ย บ่แม่นกระต่าติ กระต่ามั้ง กระต่าติ เออ โอ้ สิได้ละคนเด้อว่ะ เออ เออ ได้กระฮ้องใช่เลย เออ You stop เออ โอ้โห ใส่ภาษาอังกฤษเลยหั่นน่ะ ภาษาฝรั่ง แล่นมาสั่น เพิ่นแล่น แล่น แต่ว่าเสียงคำรามออกมาอย่างน่ากลัว คำรามวางใด เอาเจ้าก็ได้ ผีบ้าแล้วก่อน ผีบ้าแล้วก่อน เจ้าก็ได้ มันก็เป็นแต่เขาทวงมาผีบ้าโพด แล่นบ่ทัน เออ เห็นแต่กระเช้า กระต่า กระต่า เออ กระต่า เลยบ่ได้คนซ้ำ บ่ได้คน มีแนวใดอยู่ ได้หยังเหรอ ตาเห็ด โอ้ แสดงว่ายายนั่นไปเก็บเห็ด เห็ดก็ว่ามันเห็ดธรรมดา เห็ดหยัง เห็ดปวก อุ้ย ดีตัวได้เห็ดปวกแหม บ่ดีดอก เป็นหยัง เป็นเห็ดปวกไก่น้อย โอ้ เก็บเห็ดก็เก็บบ่เป็น จั่งใดเอาขี้ดินขึ้นมานำ เอาวะ เพียงบ่หยุมตีนมันออก บ่ได้เอาใส่ตา สงสารเพื่อย่านคนมาเห็นนำ เท่านั้นเด้อ เฝ้า เอา เอา ไม่เอามัน เท่านั้นเอง องคุลิมานออกจากป่าได้แล้ว สิหาปาดนิ้วมันครบอีก 4 นิ้ว ก็ได้ครบ 999 โอ้ นิ้วเนี่ย ให้ถามเนี่ย ครับ สาเหตุใดจึงยังออกไปหาตัดหัวตัดนิ้วคนเนี่ย พระอาจารย์บอกไว้ พระอาจารย์บอกไว้ เรียนจบจะต้องหานิ้วมนุษย์มาครบ 999 นิ้ว โอ้ ออกมาจากป่าแล้วสิหามนุษย์สักคนก่อน ลืมบอกไป บอกหยัง อาจารย์เอาของดีมาให้ เคยเห็นบ่ โอ้ อาจารย์บอกของดีพร้อม มีของดีพร้อม อุ้ย โอ้ มาคมแถวมีดถิ่มลงเปลี่ยนซื้อกระชากอยู่ฮะนี่ อาจารย์ฝากหยังมา ลูกแก้ว ลูกแก้ว ลูกแก้ววิเศษ อุ้ย นี่แหละ โอ้ นี่แหละ นี่แหละ ครูบาอาจารย์ที่ดี ต้องฝากสิ่งศักดิ์สิทธิ์ไว้กับลูกศิษย์ลูกหา เพื่อเดินทางไปไสไปไสมาไสสิได้แคล้วคลาดปลอดภัย แม่นแล้ว เพิ่นฝากลูกแก้วติ แม่นแล้ว โอ้ นี่คือลูกแก้ววิเศษ โอ้ บ่แม่น เจ้าถ้าเบิ่งเด้อ ฮะ นี่ หิวข้าวก็อดเอา เออ เออ นี่คือผู้บวชสึกใหม่ ไม่หยังล่ะครับ ทิชชู่ ฮะ โอ้ย ทิชชู่ โอ้ย ถ้าเบิ่งปรากฏการณ์ตัวนี้ อีหยังล่ะนั่น นี่คือลูกแก้ววิเศษของเรา ลูกแก้ว ลูกแก้ววิเศษ โอ้ย จะแม่นมึงตั๋วบ่คือเนาะ บักองคุลิมาน แม่ง ไข่ต้มตัวนั้นจะไหนจะว่าลูกแก้ววิเศษ โอ้ยเนาะ ปาฏิหาริย์ตัวนี้ องคุลิมาน ห้ามกูแห้งหิวข้าวอยู่ เจ้าต้องลำให้มันดีเด้ จั่งใด ลำให้มันม่วนเด้ พอดีโชว์ลูกแก้วก็อยู่ เออ เจ้าฮู้ว่าเวทีนี่เวทีไผ เวทีของศิลปินภูไทย เบิ่งลูกแก้วข่อยก่อน ลูกแก้วเจ้าอยู่ แม่ง นี่ไว้ใส่ล่ะ เดี๋ยว แม่งนั่นนี่ เห็นลูกแก้วผู้ข้าบ่ บ่ บ่เห็นเจ้า อุ้ย เจ้าวางไปใสเดี๋ยวนี้ แม่นบ่มีเด้นี่แม่ บ่เป็นหยัง อาจารย์ให้มาหลายลูก โอ้ เพิ่นให้มาหลายลูกปานนั้นติ แม่นแล้ว อุ้ย บ่ขอมาปั่นได้เว้ย คือ นาทีจะขอมาฝากข่อยแหน่ เห็นว่าก็ได้เนาะ หิวข้าวเนาะ โอ้ย เป็นจั่งใดเนาะ นี่คือลูกแก้ววิเศษ อ๋อ มีอีกหลายลูก แต่เบิ่งปาฏิหาริย์ของลูกแก้วผู้ข้า โอ้ จะเกิดอะไรขึ้นพี่น้อง อย่ากระพริบตา นี่คือเวทีศิลปินภูไทย ครับ เล่นหยังมาต้องให้มันสมจริงสมจัง โชว์ลูกแก้ววิเศษก่อน อ๋อ ลูกแก้ววิเศษเจ้า ปาฏิหาริย์ที่เกิดขึ้น เอา แม่นเลย ลูกแก้ว ลูกแก้วอยู่ไส ลูกแก้วไปหายอีกแล้ว ไส บ่มีดอก เห็นแต่เปียกลูกแก้ว โอ้ย มานี่ เห็นลูกแก้วผมบ่ครับ บ่เห็นลูกแก้วบ่ มาพี่ ลูกแก้ววิเศษ ลูกแก้ว มันเป็นจั่งใดลูกแก้วเนี่ยเอา ปาฏิหาริย์เกิดขึ้นแล้วเจ้าสิเห็นเอง โอ้ อิ่มข้าวบ่ดี คนยังหิวข้าวอยู่นะ มัน ลูกแก้วเจ้านี่มัน พระพุทธพระธรรมพระสงฆ์สามองค์พอดี โอ้ แต่เบิ่งปาฏิหาริย์ที่เกิดขึ้น เพิ่นให้มาสามอัน สามลูก โอ้ เจ้าถ้าเบิ่งปาฏิหาริย์ตัวนี้ที่เกิดขึ้น ปาฏิหาริย์มีจริง ว่าสิมีอีหยังเกิดขึ้น แม่น ทุกอย่าง หัวคุณก็มี ปาฏิหาริย์มีจริง แม่น ซื่อกินบ่หมด คดกินบ่นาน เพิ่นว่า มันคือบ่ต้มแน่หน่วยนี่ บักองคุลิมานนะ โอ้ย กูฮู้แล้ว ผู้ใดลักลูกแก้วกู ไข่ก็แม่นไข่หังๆ โอ้ย โดนปวด ไป นี่ องคุลิมานต้องฟ้าวออกเดินทางหานิ้ว อีกสี่นิ้วเท่านั้น ก็ได้ครบ 999 ดอก โอ้ย นิ้วห้ามึงเลย ก็ได้ร่ำดูหลายกูก็หลง โอ้ อ้าว พอแล้วมนุษย์ พอไป มนุษย์ยังทำตัวน่าเกลียดจังนี้ซะเหลือเกิน ผู้ใด เราสิเอาทั้งนิ้วคนนี้ให้มันครบ องคุลิมาน ตาจะ เอานิ้วเจ้ามา เอานิ้วมา เดี๋ยว เดี๋ยว เด็ก เดี๋ยว องคุลิมาน ครับ บ่เบิ่งหน้าเบิ่งหลังเนาะ เฮ็ดหยังก็บ่ถามหน้าถามหลังแหม ไม่หยังครับ เจ้าเล่นผิดเด้เดี๋ยวนี้แหม โอ้ย กะย้อนมึงหลงป่าแล้วเนาะ บักองคุลิมานเนี่ย โอ้ย มึงกะเบิ่งบ่ออกติ คนไหนหมอลำ คนไหนเจ้าภาพ คนไหน อันนี้เดี๋ยวนี้ ยืมแสดงไง อันนี้เจ้าภาพแหม เจ้าภาพ เจ้าภาพ เพิ่นสิมาจ้างหมอลำเฮานี่แหม คันหาเจ้าเล่นดีลำดี เฮาสิได้ไปลำงานเพิ่น โอ้ ขอโทษครับ เชิญนั่งครับคุณแม่ครับ ลำดีๆ ลำมัน โอ้ย โอ้ย อย่ามาเบิ่งหน้าเบิ่งหลังเนาะ เก้าอี้มันเหลือสามขาแหม เอานั่งเซ็ตเอา โอ้ย กูคือซวยแท้เนาะ มื้อนี้เนาะ องคุลิมาน ครับ ฉากนี้เจ้าฉากใด ฉากว่า ฉากแรกเลยเหรอ ฉากแรกแม่นบ่ ครับ ฉากแรกนี่องคุลิมานนี่ออกมากล่าวนำให้พี่น้องเพิ่นฮู้เด้ เอานำ ว่าเรานี่คือองคุลิมาน แม่นบ่ ได้รับคำบัญชาจากอาจารย์ว่าให้เรานี่ไปตัดหัวตัดนิ้วมาให้ครบ 999 นิ้วเว้ย แม่น จากนั้นเพิ่นจั่งสิสอนวิชาให้เฮา เอ้า มากล่าวนำให้พี่น้องฮู้ กล่าวนำ ฉากหน้า ซื่อๆ ติเย็น ฉากหน้าเจ้าออกมาเจ้าจั่งสิได้ตัดคอตัดนิ้วอยู่นี่ จั่งออกมาใหม่บ่ เออ ก็บ่บอกเว้ย โอ้ มึงมึนไข่เน่ามึงเด้ ขอเงินแน่ โอ้ย เป็นหยังอีก เดี๋ยวออกมา ฉากหน้า ฉากหน้า ตัดคอตัดนิ้วเลย ไปเลย ข่อยว่าเอาจั่งซี่ซะ เอาจั่งใดครับ หมู่เจ้าเซาลำให้ข่อยไปบ้านซะไป เอาสิ ฮะ คันเจ้าบ่สบอารมณ์พระเอกคนนี้ ข่อยสิเอาพระเอกคนใหม่มาให้เจ้าเบิ่ง เอามีคนใหม่อีกบ่ อุ้ย บ่ว่าแล้วเนาะ เจ้าคือบ่บอกข่อยตะกี้ บ่แม่นเอาปู่หมอลำมาลำคือมันนี่ มันบ่แม่น พระเอกผู้นี้หน้าตาดีเสียงดี ซั่นบ่ มาจากจังหวัดขอนแก่น โอ้ หมอลำขอนแก่นนี่ลำดีเบิดทุกคนนี่ ลำดี ลำดี ศิลป์ดี แม่น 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 เออ เอามาให้ข่อยเบิ่งแหน่ เอา เพื่อบ่เป็นการเสียเวลา เออ คันหาลำม่วนจ้างเด้ จ้างอยู่แล้วล่ะเนาะ ก็ยังว่าสิว่าจ้าง เอา ช่วงเวลาต่อจากนี้ พาพี่พาน้องมาพบกับทีมงาน พระเอกของคณะเพชรดูดวง พระเอกข่อยผู้นี้ลำดีดี สุดยอดแม่นบ่ สุดยอด หน้าตาดี เสียงดี เออ ให้มันแน่นอนอยู่แล้วล่ะ เออ ข่อยละมักหมอลำนั่นอยู่แล้วค่ะ แม่น ไปเล่นไสนี่ไปยก โอ้ยเนาะ มามื่นตายหยังอยู่นี่ ตัวกูแฮงยังสามขาอยู่ มันมื่นเปียกไข่ นี่ พระเอกข่อย หน้าตาดี เสียงดี เจ้าบ่ต้องห่วง เอ้ย มันดีสุดดีเด้ มันโอขึ้นนี่ แฟนเพลง ข้าพเจ้ารับหน้าที่เป็นขุนแผน อย่าให้มันคือบักนั้นมารับนะ ตั้งแต่ขุนแผนกลับจากรบมา ได้ยินข่าวว่าอีวันทองมันคบชู้สู่ชาย มื้อนี้มันต้องเป็นมื้อตายของมันอีวันทอง ปัดโธ่ ต่อหน้าต่อตากูเลยกับชายสองคน มันต่อหน้าต่อตากูเลย มึงเฮ็ดกับกูแบบนี้ได้ไงอีวันทอง เดี๋ยว เดี๋ยว มึงเฮ็ดแบบนี้ยังไง เดี๋ยว ยังไง เจ้าเป็นหยังล่ะพี่ อันพี่หัวหน้าตัวนี้ครับ โอ้ย ขอโทษหลายๆ พี่หัวหน้า โอ้ย นึกว่าผู้ใด เอา เป็นหยัง เอา เจ้าเป็นหยัง ว่า ว่าเขามันถืกแค่หำข่อย บ่เป็นหยัง อุ้ย ขอโทษหลายๆ ครับ บ่เป็นหยัง ขอโทษ ไอ้กูจุกอยู่นี่แม่ เจ้ามายืนอยู่หยัง ข่อยกำลังลำ ข่อยกำลังสิฆ่าเขาอยู่เนี่ย มึงเป็นบ้าบ่ มาเบิ่งกูบ่เดี๋ยวนี้แม่ง อ้าว เป็นหยัง โอ้ย บ่เบิ่งหน้าเบิ่งหลังเนาะ ผู้ใดเนี่ย เดี๋ยว กูจุกอยู่ เจ้าภาพ เจ้าภาพ เดี๋ยว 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 หวัดดีจ้า โอ้ หวัดดีครับแม่เจ้าภาพ เออ เอากองไว้หั่นละ เจ้าภาพเด้นี่แม่ เอา บ่แม่นอีวันทองบ่ เพิ่นสิมาจ้างหมอลำแม่ เอา เออ เอา ก็ข่อยออกมาลำนี่แม่ กะลำอยู่ เจ้าเล่นบ่ถืกที่เดียวนี่แม่ เอาแบบใด แผน ฉากนี่ฉากใดเจ้า เดี๋ยว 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 ผู้ใดมาบัดนี้ บักขุนช้างติ บ่แม่น เพิ่นมาหยัง ช่างไฟ เอา ช่างไฟจังได๋ มันบายไฟหั่นสิบ่ช็อต กูสิไปลำงานต่อ บ่เป็นหยัง ช่างไฟนี่ไฟช็อตบ่ตาย ไม่ใช่ เชื่อโลดน่ะ ลงไปแม่อ้าย มาจังได๋อีกเนาะบัดนี้ เออ มาจังได๋ก็ซ่าง ตัวเพิ่นอยู่พุ้น แต่ว่าคันย่างเขามาทางหน้า เขาจะเคลียร์กับเพิ่น โอ้ เออ ฉากนี้เป็นฉากแรกเจ้าแม่นบ่ แม่น ฉากนี้เจ้าต้องออกมากล่าวน้ำ แม่น ว่าเจ้านี่คือขุนแผน เอ้ย เดี๋ยวนี้ขุนแผนนี่แน่นหน้าอกแค้นสุดๆ เลยว่า อีวันทองนี่มันมีชู้ เออ แม่น เจ้าออกมาฉากหน้าพุ้น อีวันทองที่อยู่กับชายชู้ เจ้าฆ่ามันเลย โอ้ ฆ่าฉากหน้า เออ บ่แม่นฉากนี้ติ แม่น โอ้ย ขอโทษหลายๆ ครับหัวหน้า ขอโทษหลายๆ ครับ ไป ขอโทษแม่เจ้าภาพ เอา หมาตัวไหนมาเห็นที่ไข่เหี่ยอยู่นี่วะ โอ้ย นี่บ่พระเอกวัยรุ่นเจ้าแต่ละคน วัยรุ่นอยู่ โอ้ย อันมันแต่งหน้าฟ้าวๆ แหม แม่นบ่ เอาสิ บ่ต้องเบิ่งพระเอกดอกต่อไปนี่ เอาจังใดอีกบาดนี่ ผมมาเบิ่งนางเอกซะ เออ เอาผู้หญิงมาลำให้ข่อยฟังเนี่ยเป็นหยังเนาะ เออ ได้เลย เดี๋ยวผมจะเอานางเอกมาให้ลำให้ฟัง เออ เอามา เอามา นางเอกหุ่นน้อยอรชรอ่อนแอน หุ่นน้อยอรชรอ่อนแอน แม่น บ่แม่นอีสูตรตัว โอ้ย บ่ละเนาะ ผิวบางร่างน้อย นางเอกข่อยมาจากศรีสะเกษ จากทางอุบลพุ้นน่ะ พุ้นน่ะ เออ โอ้ย หมอลำก็ม่วนคือกันเด้ ทางพุ้นก็ได้ เดี๋ยว เพื่อบ่เป็นการเสียเวลา เออ นำพาพี่น้องมาพบกับนางเอกน้อยของทีมงานเพชรดูดวง ผู้ฟังเอ๋ย บัดนี้มาแล้ว มาในแนวม่านใหม่ เพชรดูดวงบ่ได้ขี่รถใหญ่ แต่ผลงานบ่ตำนาน ลุงป้าถ้านั่งฟังกันนะ ปาด นางเอกน้อยพะนะ ปาด อุ้ย กูว่ามันสร้างฟ้อนเอาโลด โอ้ยเนาะ เป็นไงนางเอกข่อยฟ้อนงามบ่ งามอยู่ดอก พูดนะ สยายฮอดผมอีปอบมึงเอ้ย โอ้ย กิริยามารยาท โอ้ย โอ้ยเนาะ เป็นหยังเดี๋ยวนี้ โอ้ย เป็นหยังอีก โอ้ย พ่อ ไม่หยัง บ่แม่นจะเป็นควายไม้ควันติ หาเว้าอะไร โอ้ย บ่แม่นจะเป็นควายวิดติ บ่มีดอก โควิด โควิด ฮะ โควิด โควิด ซั่นดอก โควิด เออ แน่ อสม.บ้านข่อยคือเขียนว่าควายวิดซั่นน่ะ โอ้ย เพิ่นลืมใส่ตัวยอยักษ์ แม่นแล้ว เอาติ เออ อสม.บ้านมึงเรียนจบบ่สูงอ่ะ ถ้าแต่เล่นไพ่หรือ อสม.กระเทยบ่ แต่ว่าโรคอันนี้มันสังเกตง่ายๆ อยู่เด้ สังเกตจั่งใดแม่ เอา จมูกมันสิบ่ได้กลิ่นดอกโรคโควิดนี่ เออเนาะ แม่น โอ้ ผู้อย่างนี้ว่าจะบ่รับกลิ่นว่า บ่รับกลิ่นเลย แม่น ๆ เฮ็ดได้เนาะบ้าน พิสูจน์ท่าน เอา ก็ได้ยินบอกหลายคนอยู่ เออ คันเป็นโรคอันนี้จมูกจะไม่ได้กลิ่น แม่น แม่น อิหยังล่ะวะ อิหยังมัน เป็นไง กูอยู่เหมือนเดิม แสดงว่าบ่เป็น เอาไหม เอาไหม บ่ ฮะ เอาไหม จกเข้าไปลึกๆ โอ้ มึงสิถอนขนหนูติคันปานนั้นเหรอ มักพอดอก ไม่หยัง มักพอดอกแนวจกๆ นี่ เฮ้ย พิธีกรนา อิหยัง นา พอ หมูกระทะ บ่ต้องเว้า บ่ต้องเว้า ห่วยหา อ่ะ เข้าเรื่องเข้าราว ลำเลยติ ครับ ผู้ใดนี่ แม่เจ้าภาพ โอ้ย แม่เจ้าภาพ แม่ ผู้ซุ่มถือกระเทยถือลุมส้มนี่ เอาลำลำ โอ้ย เป็นตาสิแตกบ่ มารยาท มารยาท นางเอก ปล่อยหวานเนี่ย ปล่อยหวาน โอ้ บ่ร้องแอว แสดงไปตามแนว รับบทโกงเพิ่นแต่งตั้ง ตัวข่อยรับเอา เนี่ย โอ้ ลำดีตัวละเนาะ ดีแล้วเนาะ บทบาดีมีอยู่เจ้า ยามเมื่อเช้าแสดงเฮ็ดตามบทอาจารย์สอน จะได้เป็นอยู่ปานนี้ โอ้ ม่วน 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 งานหลายจะตาย หมอลำ มีงานไหนเนี่ย อุ๊ย เขาโควิด หมอลำบ่ได้รับงาน ข่อยรับผู้เดียว เอ้า เจ้ารับงานหยัง เชิญวิญญาณ ได้งานหลายบ่ ได้หลาย ตอนนั้นบ่ได้ไป แต่มื้อวานมื้อก่อนนี่เพิ่นขืนงาน เป็นหยังคือบ่ได้ไป เพิ่นว่าข่อยเชิญวิญญาณแล้ววิญญาณบ่กลับเข้าร่าง โอ้ย เพิ่นเลยเศร้าจาก มันมีอยู่ไสบุเว้ยเฮ้ย ความดีมีอยู่หลังฮ้าน เอาความเค็มออกมาเอิ้น เผยวาจาบาดเบา ให้มวลเจ้าได้นั่งฟัง นี่เนาะ คุยแต่เนาะเนาะ เฮ้ย แต่งงานบ่เนาะไปเนาะ สมมุติหน้าไปตามท้องเรื่อง เออ ตัวของข้าพเจ้าเองมีนามเรียกว่าอีเขียวขอบ โอ้ ย่ากินปิงตัวนอเลี้ยงนี่ แม่น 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 มาอยู่กับย่าเฒ่ามานี่มันเป็นหลายฟ้าหลายปีแล้ว ตามันบ่บอดไปเว้าพื้นผู้ข้า ช่างว่า มันฮู้เด้จะได้ว่าผู้ข้านี่เป็นกะหรี่เก่า เออ ฮะ ยามมื้อเช้าสีแดง ยามมื้อแลงสีสิว มื้อนี้ต่อปีให้มันตาแตก หยุดอีห่า มึงบอกว่าเป็นหยังบาด มึงสิแดกบ่แดก ฮะ โอ้ย มึงสิแดกปีกไว้สันดาน เอ้า สิให้กูกินหยัง เฮ้ย เฮ้ย เดี๋ยว เดี๋ยว เป็นหยังบาดเนี่ย เอ้า เป็นหยัง ก็ใส่ย่ากินปิงตัวละ ใส่ย่าเจ้า นี่แหละ อุ้ย เจ้าภาพเพิ่นสิมาจ้างหมอลำแหม เจ้าภาพเด้อนี่แหม เอาติ เออ โอ้ย ตัดแต่ไข่กับพอแห้งแล้วสิให้เอาปิงให้กูกินอีกว่านี่แหม เขียว ฉากนี้แม่นฉากแรกเจ้าแม่นบ่ เออ บอกกันแน่ เจ้าต้องมากล่าวนามเด้ โอ้ กล่าวนามซะก่อน มากล่าวนามให้พี่น้องเพิ่นฮู้ว่า โอ้ อีเขียวค่อมนี่ มีความเจ็บปวดเหลือขนาดไหน โอ้ ด้วยที่ไว้ว่าย่านี่กลั่นแกล้งเขาตลอดเวลา จักแล้วเนาะ เจ้าภาพว่าคันย่าบ่กินปิงบ่จ่ายเงินเนาะ มันบ่ทันฮอดฉากนั้น เอาเลย เออ ต้องมาแจ้งให้พี่น้องทราบว่าสิต้องไปกำจัดย่า โอ้ หาวิธีกำจัดย่า ออกมาฉากหน้าพุ้น เจ้าจังสิได้ฆ่าย่า มาถึงสวนเขาแท้ๆ เออ เทิงหน้ามาเจอ โอ้ย อีห่า มันเป็นตาย้านเนี่ย โอ้ย ไป ฉากหน้าพุ้น ขอโทษได้หลาย อีห่ามึงเอ้ย ย่างผ่าคอกควายเป็นตาควายตื่นเนาะ บ่ว่าแต่ผ่าคอกควาย หน้านี่จะสิอมล่ะ โพดโพ ย่างไก่เด็กน้อยกินนมแม่อยู่นี่ มันก็เซากิน อีนี่บ่ โอ้ย มันเป็นแต่เด็กน้อยหลาย หมอลำคณะข่อยนี่ มันเป็นจั่งใด๋ มันเป็นตัวนี้นี่ มันคือบ่เดี๋ยวนี้ มันเป็นตาคือบ่ จะฟ้าวไปมาคุย ฉันบอกมึงแล้ว ลาละ กูบ่เคยหลายใจ มึงคือหลายใจแบบนี้ กูบ่เคยหลายใจแบบนี้ มึงหยุดบ่คุณแผน กูบ่แม่นหมอลำ มึงก็รู้แล้วพาเปียกจังฮะ ไม่หยังบ่เนี่ย อันกูบ่แม่นหมอลำ มึงมีสิทธิ์อิหยังมาตีย่ากู แม่บ่แม่นหมอลำ เมียของกู เมียของกู คันนี้สันดานนี่มันแตกปิงจะพาดหัวใจขาดตัวหัวใจปะ ทำไมมันตายจะพาดหัวใจขาดตัวหัวใจ เออ แดกวะเนี่ย มันเมียของ มึงจะแดกวะเนี่ย เฮ้ย ฮะ You stop เอาบอกนั่นก็บ่ทันได้นิ้ว เอานิ้วของพวกเจ้ามาเดี๋ยวนี้เว้ยเฮ้ย เฮ้ย เดี๋ยว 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 โอ้ย ไม่ยังมาเนี่ย โอ้ยเนาะ มันมาบ่ส่วนนำองคุลิมานเนี่ย องคุลิมานเขาป้าเหยียบน้ำตีนเป็นตาเปล่า สมพ่อ สมพ่อมันย่างแนวนี้